도쿄의 한 고급 주택가, 그중 자수성가한 기업가 시운지의 저택에는 엄청난 미모를 자랑하는 7남매가 살고 있었습니다. 그리고 나타나는 시운지가의 장남 아라타와 차남 시온. どうやったら彼女はできるんだ。ああ、知らん。ゆうちゃんとの馴れ初めを教えてくれればいいんだけど。勢い勢いなんてどこにあんだよ。いきなりどうしたのさ。それ次男の俺よりプレッシャーあるだろうけど。それに前に言ってた好きなことはどうなったの？可愛いって言っただけだよ。変には奥手だからな。俊二家の御曹司なわけだし選びたい放題だろうに。 고민하는 둘 앞에 5명의 자매가 나타나는데요. 男2人で朝っぱらから紫雲寺家の跡取りらしからぬ陰気さね。1割が趣味、3割が異性、6割猥談というのが男性同士の会話の統計ですし、内容は押して知るべしでしょう。じゃあ8割女の子の話じゃん。あっちゃー、南3たす6間違えちゃったか。 서로 짓궂은 장난에 치긴 하지만 사이가 좋아 보이는 7남매. 한창 사춘기에 들어선 7남매는 아라타와 코토노 사이에 있는 미묘한 기교에 대해 이야기를 하기 시작하는데, でもまあ、王か、そこまで目くじら立てずに。童貞 DK 君にとってはある種普通のことでしょ。もういつもバンリがそんなことするからエロタが道を踏み外すのよ。誰が踏み外してんだよ。それに毎日こんな可愛い子たちに囲まれてるんだから、それくらい自然なことよ。 며칠 뒤 다같이 외출을 나오게 된 시운지가 7남매. 엄청난 존재감에 사람들의 시선이 몰리기 시작합니다. これだけ揃うと奇跡だよな。両親のスペックが高いんだろ。芸能界からも声かかってるらしい。一緒に住めると羨ましい。あっちが男兄弟の2人？そう、全部で7人。 シオンくんかっこいい。 兄貴大胸筋熱。 장남 아라타는 남들의 시선이 그닥 반갑지만은 않았는데요. 다들 너무 환상에만 젖어 있다며 시온에게 현실을 토로합니다. 長女万里18歳名門大学に通う1年生次女聖波17歳高3理学部部長で偏差値も校内ナンバーワン三女桜花16歳高2成績優秀運動神経抜群四女南15歳高1昨年まで中学テニス3連覇の天才少女五女琴乃14歳中3 그날 밤 어떤 이유에서인지 여자 앞에서는 소심해져 버리는 아라타. 침대에 누워 시온의 말을 떠올리는데요. 無理だ。何のきっかけもなしに友達追加なんてできねえよ。拒否られたらどうすんだ。君は奥手だからな。ねえあらたノート見せて。ノート？ 오카는 아라타의 필기를 베끼며 짝사랑하는 여자에 대해 슬쩍 물어봅니다. 可愛いって言っただけだよ。横山のこと。ララちゃんなの？私委員会一緒。つないであげようか。あ、ちょ。確か家も近所だし週末遊ぶくらいなら。勝手なことすんなよ。何よ別にいいじゃない。代わりに告白しようってんじゃあるまいし。あなたは一応紫雲寺家の長男だしお父さんのためにも。俺には俺のペースがあるんだ。おせっかいやめろよな。 그 시각 7남매의 단체 사진을 보고 있는 막내 코토노. 며칠 뒤 お待たせ。待った？運命なんてものは初めから決まっているから運命で、兄弟の数とか生涯の伴侶とか、そろそろ時間か。 코토노의 생일을 맞이해 7남매는 포멀한 의상으로 거실에 모이고 드디어 시운제가의 주인이 나타납니다. 야, 僕の可愛い子供たち。 생일 파티 시작에 앞서 시운지는 모두에게 말할 중대 발표가 있다고 하는데요. お父さんがお前たち全員を愛していることに変わりはない。単刀直入に言おう。君たちは本当の兄弟ではない。 간단히 말하면 7명의 남매들은 모두 양자라는 것이었죠. 琴乃の15歳の誕生日に真実を話すのが千尋との約束でな。正確には南とシオンは双子だ。あとのみんなには血のつながりがない。千尋と決めていたことだし、今のお前たちなら受け止められると信じている。いつでも質問は聞くし、今後は真実を話すと誓おう。以上だ。 충격적인 소식에 깊은 생각에 빠지는 7남매.
침묵의 생일 파티가 끝나고 잠시 2층에 모여 서로 이야기를 나누는데요. パパが悪いわけじゃないのはわかるけど、あんなこともっとタイミングとか。いえ、タイミング的にはベストかと。いつまでも先送りにできるような話でもないですし、お母さんとの約束という話を踏まえても、琴乃の15歳の誕生日は妥当かと。 모두 혼란에 빠져 있을 때 칠남매의 첫째 반리가 상황을 정리할 한마디를 꺼냅니다. それにさ、今さら大したことじゃないでしょ。15年間一緒だったんだから、血のつながりがないって言われても、もうみんなを兄弟じゃないなんて思えないって。まあそれもそうですね。バンリちゃんいいこと言う。長女って感じ。さすがバンリちゃん。さあ寝よう寝よう、明日も早いし。おやすみ。 1시간 뒤 잡념을 떨쳐내기 위해 아라타는 잠시 욕실로 들어가는데요. 놀라는 것도 잠시 코토노는 조심스레 샤워볼을 건네며 아라타에게 등을 씻어달라고 부탁합니다. たく中3にもなって背中洗えないなんて学校でバレたら引かれるぞ。体硬くて。何も感じねえ。やっぱりただの五女の背中だ。 그 시간 오카와 시오는 코토노와 아라타의 관계에 대해서 서로 이야기를 하고 있었는데요. 好きって言った？琴乃が新たに？それ本当なの？新兄が言うにはってちょっと声でかい。それで新たはなんて？もちろん兄弟だからダメだって。でも琴乃が聞き分けなかったらしくて抱きついてきたらしいんだ。それでやめさせようとしてあんな形に。 그 시각 욕실 그렇게 등을 씻겨주고 나가려는 아라타를 갑자기 붙잡는 코토노. ことの検索しちゃった。兄弟血縁ない結婚って。私悪い子。思春期にはそうやってすごく身近な人を好きだと勘違いしちゃうこともある。俺は琴乃のお兄ちゃんだ。誰よりもお前の幸せを願ってる。琴乃の可愛い花嫁姿を見るまで見守る責任があるんだよ。 그렇게 다행히 이번에도 코토노를 잘 달래고 욕실에 빠져나오는 아라타. 누구에게 들킬까 조심스럽게 방으로 돌아갑니다. スーホなんだよ。部屋を間違えるにしては堂々たるもんだな。隠したいものがあるなら鍵を使うべきです。不用心ですね。 곧이어 갑자기 아라타의 맥박을 측정해보기 시작하는데요. なんだ何が起きてんだこれ。急に馬乗りで何を。よかった。大きな異常はないようです。はあ、なんだよ異常って。私さっき見たんです。あなたと琴乃が一緒にお風呂にいるのを。 이어서 세이아는 아까 욕실에서 둘이 같이 있는 모습을 봤다며 코토노의 감정을 개인적으로 분석해봅니다. 生物学的にもより異なった遺伝子の交配の方が強固な個体が生まれやすいと言われ、加齢臭や反抗期などがこれを抑制するものと言われますが、その理論もディナーの初めで意味をなさなくなった。そんな中、琴乃がいつまでその言葉一つで自分を納得させられるか、私には危うく感じられますね。 그렇게 자기 할 말만 하고 나가는 세이아. あと形式上になってしまいましたが、姉は私なので呼び捨ては不敬かと。せめてちゃん付けなど可愛らしく呼んでほしいところです。では 다음날 어제의 일로 다들 복잡한 신경이지만 내색하지 않고 학교 생활을 잘 이어나가는 칠남매. 몇 시간 뒤 방과 후 하교를 하던 아라타는 정문에서 미나미를 만나는데요. 新にオス。おお南か。今日は部活ないのか。5億年ぶりに休み。 사실 알고 보니 시험에서 낙제점을 받아 보충 수업이 있어 부활동을 패스한 것이었습니다. 미나미를 위해 따로 노래방에서 1대1 과외를 해주는 아라타. 하지만 역시 미나미는 집중하지 못하고 결국 노래를 부르는데요. たく南は昔からいつでも楽しそうっつうか。でも本人が奔放な分一番気使わねえし、なんだかんだ一緒にいて一番楽しいかもな。 그렇게 결국 공부는 하나도 하지 못하고 둘은 노래방을 빠져나오는데
南はどう思ってんだ？昨日の話。お父さんが嘘つく理由は考えづらいし、ってなるとやっぱ本当の親とかは気になるから、改めてお父さんに聞いてみなきゃなとは思うよ。まあってことは新兄はお兄ちゃんじゃなかったわけだし、ただの学校の先輩になるのか。おいおい。 그리고 미나미는 자신의 생각을 말하는데요. 別に肩書きなんて大した問題じゃないでしょ。私は15年間過ごしたこの絆こそが宝物だと思ってるよ。やっぱすっげえ前向きだな。だからさ、新兄も好きな子に彼氏がいてもへこまないでよ。はっ！なんでそれを！桜花から聞いた。あいつどんだけ筒抜けなんだ！ 며칠 뒤. おはよう。おはよう。 평소와 다름없는 코토노의 모습을 보고 자신을 이해해준 거라 생각하는 아라타. 그때 세이아가 나타나는데요. お、いたのか聖波。ちゃん。お？聖波ちゃん。まあ旧大点でしょう。おはよう。おはよう。 몇 시간 뒤 학교 복도에서 나라를 만나는 아라타. 그때 오오카가 한심하다는 듯이 말을 걸어옵니다. 一回くらい言ってみたの？ララちゃんに。は？言うわけねえだろ。彼氏いるんだぞ。そうなの？はあ。ってことは気持ちもちゃんと伝えられないまま一方的に振られたんだ。だそ。 오오카는 모든 면에서 완벽하면서 여자 앞에서는 바보가 되어버리는 아라타의 모습을 안타까워하면서도 한편으로는 뭔가 안심하는 모습을 보이는데요. 다음날 코토노의 생일을 축하하기 위해 오랜만에 유원지에 놀러온 칠남매. 二人とも琴乃の誕生祝いだってことは忘れちゃダメよ。 1시간 뒤 간식을 먹기 위해 발리와 아라타가 추러스와 음료를 사왔지만 다른 동생들은 이미 놀이기구를 타러 갔는지 보이지 않았죠. よし、じゃあ二人でデートしよっか。は？デートって。ほら行こみんなは？う。そのうち会うでしょ。食べ物は？やべ、腹タプタプ。 그렇게 본의 아니게 칠남매는 2명 5명씩 두 팀씩 나뉘어 유원지를 즐기게 됩니다. 그리고 몇 시간 뒤 잠시 휴식을 취하는 발리와 아라타. 아라타는 반니에게 아버지가 말했던 사실에 대해 어떻게 생각하는지 물어보는데요. そりゃまだみんな中高生だしね。心配ではあるけど、今までもなんだかんだ支え合ってきた。それに私、決めてたことがあるんだ。物心がついて自分がこの家の長女なんだって知った時から、この兄弟だけは私が死んでも守るって。だからいつでもみんなの力になる。新は心配いらないよ。 그때 음료를 들고 뛰어오다 반대쪽으로 넘어지는 현황. 아라타는 발리 앞을 막으며 음료를 온몸으로 받아냅니다. ああ、気にしなくていいから。怪我しなかったか？もう大丈夫？びしょびしょじゃない。何バカなことしてんの？もうこれじゃ洗ってもシミに。俺も守るよ。守るよ。弟だから。俺は姉ちゃんの弟だから。 그리고 잠시 후 합류하는 5남매. 드디어 모인 7남매는 야간까지 신나게 유원지를 즐기는데요. 잠시 아라타와 코토노가 자리를 비운 사이 세이아는 어젯밤 있었던 일을 얘기합니다. 琴乃が新たに？何？ちょっとどういうこと？確かなの聖波。ちょっと詳しく。お風呂で琴乃から抱きついたようです。新たにも確認済みなので間違いはないかと。 이어서 세이아는 혈연이 아니라는 사실이 코토노의 마음에 불을 지핀 거라 예상하는데요. 私もお父さんと少し話してみたけど、まだ納得いくにはさすがに時間がかかるっていうか。何の話を？私の生い立ちについてはちょっと聞いた。私たちは基本孤児で、私に関しては親もわからないってことだった。まあとにかく琴乃のことは様子見で。新たにその気がないならみんなで気をつけてればおかしなことにはならないでしょ。 자매들은 일단 상황을 지켜보기로 하고 7남매는 기프트샵으로 이동합니다. 그때 갑자기 오오카가 아라타를 따로 부르며 할 얘기가 있다고 하는데요. 小さい頃から同じ腹の中にいたんだからって一心伝心あるって思い込んでたっけね。
なんとなく相手が考えてることは分かるような気になってたし、じゃんけんで10回連続愛子が出て、周りからもさすが双子なんて言われて。別にいいだろそれは。好き。 곧바로 이것저것 살을 붙여가며 말을 돌리기 시작하는 오카. 아라타는 인간적으로 좋아한다는 뜻으로 해석합니다. 好きって言った？琴乃が新たに？お風呂で琴乃から抱きついたようです。バカ。何キモいこと言ってんの私。 다음날 잡념을 떨쳐내기 위해 주말 아침부터 운동을 하고 있는 아라타. 이어서 미나미도 트레이닝 룸으로 들어오는데요. 新兄は経営は自己管理からだってパパにみっちり教え込まれてたもんね。二人で遅くまでやってたっけね。不眠耐久とかな。今考えれば体調管理的には最悪だ。 미나미는 이어서 어젯밤 있었던 일을 떠올립니다. いた二人。ねえ好き。ダメだ聞きづらい。桜花ちゃんに好きって言われてなかったなんてそんなこと聞けないよ。 결국 제대로 물어보지 못하고 미나미는 트레이닝 룸을 빠져나오는데요. 잠시 후 운동을 마치고 샤워실로 이동하는 아라타. 鍵くらい閉めろよ。そのまま脱ぎ続けんのかよ。でもまあ17年間見飽きたはずのこの体が情緒を乱してしまったのなら謝るべきですね。ごめんなさい。そういうわけじゃねえけど。 몇 시간 뒤 이번에는 발리가 아라타의 방으로 찾아옵니다. まあもうすぐ新も17だしね。見られたくないメールの一つでもないとお姉ちゃん逆に心配になっちゃうよ。だから今のは。ねえねえデートしよっか。は？ 그렇게 아라타의 휴대폰을 바꾸기 위해 외출을 하게 된 둘. 聞いたことない？スマホと恋人は似てるって。は？スマホに求めるものはそのまま恋人に求めるものだって話。どちらも肌身離さないものだし、見た目なら見た目、機能性、つまり中身なら中身を求める。そこには自然とその人のこだわりが出たりする。お姉ちゃん少し安心。 ほっとけ。 반대의 짓궂은 장난을 이겨내고 아라타는 휴대폰을 계약하는 데 성공하는데요. 그 시각 어제 찍었던 사진들을 보고 있는 코토노. いっぱい写真撮れた。嬉しい。あんまり一緒に遊べなかったけど。 그때 같이 아이스크림을 먹고 있는 발리와 아라타의 사진이 올라옵니다. バンリちゃんと二人で出かけてるってこと？ダメダメ。勉強しよう。 아이스크림을 다 먹고 반니는 급한 일이 생겼다며 쇼핑몰을 빠져나가는데요. 그리고 잠시 후 반니는 미나미에게 전화를 겁니다. 私からも聞いてみたけど変わった様子はなかった。取り急ぎ。あとはメッセージで。ああ、そっか。わかった。ありがとう。 반니의 말을 들은 미나미는 자신이 잘못 들었다고 생각하고 메시지를 보내는데 桜花と新兄に限ってそんなこと多分聞き間違いだったのかも。そうしんと。間違ってる。姉妹のグループに投げちゃった。戻って戻って戻って。誰も見てないよね。 하지만 그 메시지를 읽어버린 코토노. 며칠 뒤 왠지 이전보다 심각한 얼굴을 하고 있는 날이 많아진 세이아를 보며 아라타는 은근 걱정이 되기 시작하는데요. 결국 아라타는 세이아에게 무슨 고민이 있는지 직접적으로 물어봅니다. こういうのを渡りに船というのですね。 세이아는 아라타와 같이 있을 때 느껴지는 감정을 명확히 하고자 아라타와 터치매트 게임을 하게 되는데요. やるって言ってねえだろまだ。先月の期末テスト総合30点アップした理由は？優しいお姉ちゃんが勉強を教えてくれたからです。右足を青ですね。左手赤、左手緑、左足青、左足緑。 게임이 진행될수록 둘은 더욱 가까워지고 아라타는 점점 당황하기 시작합니다. なんだよこれ。変なところでやめたら興奮してるって認めたことになるのか。
冗談じゃねえ。新た右足を青、心なしか顔が赤いような。運動効果はてきめんみてえだな。やるしか。なんか当たった。これは十分やべえ。 세이아의 저돌적인 행동에 오히려 아라타는 오기가 생기기 시작하는데요. 失礼。普通に筋力の限界です。ちなみに敗北ではコルチゾールが分泌されます。横に倒れりゃいいだろう。筋力の限界をとやかく言われても。 이번에도 아라타에게 특별한 반응이 없는 것을 확인하고 무표정으로 패드를 정리하는 세이아. 세이아와의 게임이 끝나자마자 갑자기 오우카가 같이 콘솔 게임을 하자 권유합니다. また勝った。ちょっと新た弱くなったんじゃない？全てを紙にしてあげるわ。ペラペラの。 평소와 다름없는 오우카의 모습에 안심한 아라타는 슬슬 본실력이 나오기 시작하고 3연승을 하는 데 성공하는데요. ちょっとトイレ。おい、まだ試合中。 3연패가 분했는지 갑자기 레슬링 기술을 걸어오기 시작하는 오우카. 아라타는 기술을 벗어나려 하다 오우카를 넘어뜨리고 맙니다. そっか。男になったんだね。なんだよそれ。どういう意味。なんか飽きちゃった。終わり。おい。 오우카의 의미를 알 수 없는 말에 아라타는 더욱 머리가 복잡해지기 시작하는데요. 다음날 거실에서 드라마를 시청하고 있는 5자매. 드라마 시청을 마친 뒤 각자가 생각하는 이상적인 고백에 대해 얘기합니다. 告白は気持ちなのに。ことのにはまだまだ早いか。そうだね。琴乃はまだ中学生だし。 그렇게 한창 걸즈 토크를 즐기다 모두 각자의 방으로 이동하려고 하는데요. 私は新田お兄ちゃんが好き。私はお兄ちゃんのこと男の人として好きなの。だって兄弟じゃないならお付き合いも恋人にもなれるでしょ。だからみんなもライバル。本当は私嬉しかったの。私たちが本当の兄弟じゃないって聞いて。私新田お兄ちゃんと結婚したい。 그 시각 아빠와 같이 이야기를 하고 있는 아라타. 俺は親父のこと尊敬してるよ。めっちゃ賢い人だとも思ってる。このタイミングで俺たちに本当のことを伝えたのもきっと何か意味があるんだろうと思ってる。俺はみんなを守りたい。誰が何と言おうと一人残らず幸せにしてみせる。仕事を頑張ってくれ。家のことは俺が何とかしてみせるよ。 다음날 코토노의 충격적인 발언에 모두 생각에 잠기기 시작하는 자매들. とにかく変な過剰反応はしないこと。琴乃の様子は私が伺ってみるから。 한편 전국 대회를 앞두고 있는 긍정한 미나미조차 계속해서 코토노의 생각에 집중을 하지 못하고 있었습니다. 미나미는 한창 대회 준비를 하다 자기가 좋아하는 선배의 풍문을 듣게 되는데요. 部長、大学の推薦来なかったんだって。じゃあこの大会でテニスやめるってこと？奨学金出なかったら就職するって親との約束みたい。かわいそう。あんなにテニス愛あるのにね。 미나미는 자신에게 테니스의 재미를 알려줬던 선배에게 보답하기 위해 전국 대회에서 꼭 금메달을 따리라 다짐합니다. 弱音なんて吐けない。私がナオ先輩に最後の金メダルを。 그날 저녁 트레이닝룸에서 사이클을 타고 있는 미나미에게 아라타가 다가와 트레이너가 되어주겠다고 말하는데요. トレーナー？なんで？お前怪我してるだろ。山口さんが見たんだと。お前が風呂でこそこそテーピングしてんのを。辻褄あったよ。最近お前様子変だったしずっとこのこと隠してたんだな。それは少し違うけど。 그렇게 미나미의 스트레칭을 도와주는 아라타. 부상에 대해서 테니스부에 얘기했는지 물어봅니다. 話せてない。正直団体戦では期待されてるし言い出しづらくて。でもマジで無理はよくねえぞ。万が一悪化したら。うん、わかってる。絶対勝たせてあげたい人がいるんだ。だから私の一生は欠かせない。
며칠 뒤 드디어 전국 대회 당일 미나미는 나오 선배를 생각하며 전력으로 경기에 임하는데요. 勝ちしかゲームセットウォンバイ成城高校マジ決勝いけるなんて夢みたい。みなみのサーブキレッキレだった。本当にこのまま優勝しちゃったりして、うわーもう泣きそう。 다행히 원하는 결과를 내는데 성공했지만 발목에 심각한 통증을 느끼는 미나미. 나오 선배는 뭔가 이상함을 눈치챕니다. 그리고 일주일 뒤 결승 당일 시운지가 남매들은 아침을 먹기 위해 거실로 모이는데 ああ、おはよう新朝から下着でうろつくな。あら、いいじゃない。兄弟しかいないんだし。 왠지 미나미의 모습이 보이지 않는데요. みなみいた？いやどこにも決勝本当に今日だよね。間違いないかと。あいつ一体どこに。 あれ 당일 금방 집으로 들어오는 미나미. 잠깐 과자를 사러 편의점에 들렀다 말합니다. いいのかよ、もう9時だぞ。決勝7時には家出るって。ああ平気。応援組は試合開始までに行けばいいから。え？応援って試合には出ないってこと？とにかく何も心配いらないから。 분명 결승 시합에 참가하는 걸로 알고 있었던 아라타는 미나미의 방에 들어가 상황을 물어보는데요. 実は怪我のことがバレちゃってさ、代わりにバックアップメンバーが出ることに。え？この前の試合終わりに足をかばってるの部長に見つかっちゃってさ、今日は大事を取って休めって。みんな優しいよね。まあ私には将来があるからね。天才の宿命ってやつ。 우승을 갈망하던 모습은 어디 갔는지 미나미는 어쩔 수 없다며 천진난만한 웃음을 보입니다. 잠시 후 미나미의 방을 나오는 아라타. 그때 시온이 잠시 아라타를 부르는데요. 実は今朝庭でさ。見て見ぬふりしてあげんのが正解かと思ったけどさ、さっき試合から外れたって聞いて。 이야기를 듣는 아라타는 곧바로 미나미의 방으로 뛰어들어가 경기장으로 가자고 말합니다. 行くぞ南。え？来た！ほら急いで。大丈夫なの？ペーパードライバー。ちょっと待って、今集中してるから。試合開始まで何分あるの？あと20分。 미나미는 경기장으로 향하며 감독님과 했던 이야기를 떠올리는데요. 監督判断としてはお前を出場させるわけにはいかない。私出れます。ナオ先輩は私の恩人なんです。私がテニスする楽しさを思い出せたのも先輩のおかげなんです。勝たせてあげたいんです先輩を。だからありがとうミナミ。でも実はまだ迷ってる。本当にお前を出していいのか。 그 시각 경기장. マッチウォンバイ岡山第一高校ゲームセット 2sets 2ラン。頑張ったね。お疲れ様。ごめんなお。シングルス1頑張ってね。 그 시각 차가 막혀 꼼짝 못하고 있는 남매들. どうする。どうしたら。あれ？え？自転車。あれレンタルの。行くぞ南。 그렇게 자전거를 타고 경기장으로 향하는 미나미와 아라타. どうしてそんなに頑張ってくれるの？お前は努力の天才だ。誰よりも努力してる自信があるから誰よりも前向きでいられる。俺はお前を尊敬してるんだ。全てにおいて報われてほしいと思う。だからもう一度約束しろ。無理はしないって。俺を後悔させるな。 곧이어 시작되는 싱글 경기. 최고의 컨디션으로 나오는 세트를 가져오는데 성공합니다. マッチウォンバイ成城第一ゲームセット2sets 2 1。これで1勝1敗。まだチャンスあるよ。 그리고 그때 극적으로 경기장에 도착하는 아라타와 미나미. お願いします。妹を試合に出してください。無理はしないとさっき誓わせました。何があっても
これ以上監督や部にご迷惑はかけないとお約束します。お願いします。妹にとっては将来と同じくらいこの試合が大切なんです。お願いします。お願いします。미나미よかった出れるんだ 그리고 시작되는 제3경기. 미나미는 심기일전한 표정을 지으며 경기를 시작합니다. 頑張れ成城第一南頑張れシウンジ南頑張れお静かに。ごめんなさい 그 어느 때보다 진지한 표정인 미나미는 선취점을 따내는 데 성공하는데요. ナオ先輩シンニみんな見てて私絶対 그리고 몇 시간 뒤 역시 발목 부상으로 최고의 컨디션을 내지 못한 미나미는 제3경기에서 패배하지만 나오 선배는 오히려 미나미에게 고개를 숙입니다. 今まで本当にありがとううちがここまで来れたのもあなたのおかげ無理を押して出場してくれたことも今までチームを明るくしてくれたことも部を代表してお礼を言いたい今はただ今日の試合があなたの未来の足かせにならないことを祈ってる私に夢を見させてくれてありがとう 몇 분 뒤 집으로 돌아갈 준비를 마치고 미나미를 데리러 오는 아라타. シンニー負けちゃったいやほんとバカだよね私ってばあんな大見え切ってかっこ悪いったらないよでもシンニーやみんなにはめっちゃ感謝してるんだあのまま家にいたら後悔してたかもしれないし結果はダメだったけど悔いはないっていうか 아라타는 미나미의 팔을 낚아채며 꼭 안아줍니다. 言ったろもう嘘はつくなって。悲しい時は泣け。ねえどうしたら許してもらえるかな私が世界一のテニスプレイヤーになったらみんな許してくれるかなウィンブルドンに全員をプライベートジェットで招待したら今日のことチャラ 그렇게 아라타의 품에서 자신의 감정을 쏟아내는 미나미. 上手くなりたいよ強くなりたいよなれるよ南なら。 잠시 후 집으로 돌아와 샤워를 마친 미나미. 오늘 시합 이후 왠지 아라타 오빠가 계속 신경 쓰이기 시작하는데요. てかシオンはどこなのよユウちゃんとデートだそうですあんのクソリア充ご乱心ですね桜花にもそんな日はあるわよ。そういうことじゃんあミナミ危な平気か南。 몇 분 뒤 오늘도 여전히 침대에서 아라타 오빠를 생각하고 있는 코토노. 그때 오우카가 할 얘기가 있다며 방으로 들어옵니다. 相変わらず可愛い部屋ねいろんなものがちゃんと配置されてる琴乃は昔から家具のセンスもいいし 그리고 곧이어 네, 오우카는 하나씩? 코토노의 본심을 듣고 싶어 왔다며 본론을 꺼내는데요. 別にただの気まぐれだなんて言う気はないけどもし本気ならどこまでかは聞いておかなきゃって思って私は一応真ん中だけどあなたのお姉ちゃんでもあるわけだし中間管理職的な何か困ったことがあるなら相談にの知ってるの私知ってるの桜花ちゃんが荒田お兄ちゃんに好きって言ったこと오우카는 이제야 나르호도. 코토노가 급하게 선언하는 소리를 이유를 알게 되고 오이코마레데 아라타와는 안나보다. 코토노가 생각하는 그런 관계가 아니라고 딱 잘라 それは 말해줍니다. 勘違い本当に全部勘違い二人はあくまで兄弟で桜花ちゃんは荒田お兄ちゃんのことを好きじゃないってことちょっとそうよよかった勘違いしてごめんね桜花ちゃん別に
며칠 뒤 귀신을 무서워하는 반니 누나의 부탁으로 높은 물건을 찾기 위해 밤늦게 간호대학에 온 아라타. 人形？この子だけ完成してなくて今晩中に仕上げようと思ってたの。 이어서 반니는 간호대학에 입학한 이유를 아라타에게 알려줍니다. よくお父さんと一緒にお母さんの入院している病院へお見舞いに行ってたわ。でもお母さんを残して帰っちゃうことが悲しくて、ずっと一緒にいられないことが寂しくて、よく病院の隅で一人で泣いてた。でもそんな時、その病院の看護師さんが声をかけて優しくしてくれた。そんな看護師さんの姿に憧れて私は看護大学を選んだ。 며칠 뒤 시험 성적 발표 날. どうだった結果。まあぼちぼち。じゃあまた A 判定か。いいなあ、ほんと勉強できて。코토노에게 거짓말을 한 여파일까요? 역대 최저 등급을 받아버린 오우카. 다음날 이른 아침부터 어디론가 갈 준비를 하는 오우카. 아라타는 오우카. 어디에 가는지 물어보는데요. 山梨。はあ？山梨？山梨行くの？なんで？いいでしょ別に。じゃあ行ってきます。 하지만 3일이 지나도 오우카는 돌아오지 않았습니다. 結局昨夜のメッセージが最後の連絡ですか？そうね、こっちにもう一泊する。明日も学校休むけど心配いらないからって、それだけ。学校には一応連絡しといたけど、電話しても出ないしね。 평소와 확실히 다른 오우카의 모습에 남매들은 모두 걱정을 하기 시작하는데요. 그날 저녁 갑자기 헐레벌떡 거실로 뛰어오는 반니. 実は前に桜花がスマホを落として以来ファミリー共有で GPS 機能つけてて。富士山？はなぜ富士山に？間あ？違いないよ。おいおい、あいつ今富士山にいんのか？ 다들 오우카가 왜 후지산에 갔는지 궁금해하는데 それはさすがに考えすぎじゃないかな。桜花ちゃんに限ってそんなこと。そうよね。桜花ならここにいるし。バンニちゃん、それパスタ用のトング。とにかく晩ご飯にしよう。桜花ならここにいるし。それハンドクリップ。 그 시각 오우카. あら、こんにちは。おかえりなさい。5合目から戻ってきたの？疲れたでしょすみません、急にもう一泊しちゃって。う。いいのよ、部屋空いててよかったわ。でも珍しいわね。何泊もする人なんてほとんどいないのに。しかも女子高生が。どうしても見たいものがあって。 그리고 잠시 후 겨우 아라타는 참지 못하고 오우카를 데려오기 위해 고속버스를 타고 후지산으로 향합니다. 그리고 몇 시간 뒤 후지산 5분 능선에 도착한 아라타는 야간 등산을 하기 시작하는데요. よ、なんでここに？カナダ行った時に買ったアウトドアシューズがあってよかったよ。聞いてる？意外と遠いんだな。5合目から1時間もかかっちまった。1時間？ 5合目から8合目まで？やっぱりゴリラだったのね。やっぱりってなんだよ。 잠시 후 오우카에게 내일 돌아가자 말하며 수면실 불을 끄는 아라타. 그때 오우카가 살면시 말을 꺼냅니다. 運命の人っていると思う？え？生まれた時から決まっていて、まるで引き寄せられるかのように愛し合って結ばれて、もしかしたらそんな相手が私たち兄弟の中にもって。はあ？お前何言って。だって少なくとも琴乃は新たなこと好きみたいだし。はあ？ふざけんなよ。 다음날 아침 쪽지 하나를 남겨두고 또 사라져버린 오우카. 아라타는 부랴부랴 반니에게 GPS를 물어가며 오우카의 뒤를 쫓기 시작하는데요. あの子どうしたんだ？もうかれこれ1時間ぐらい頂上に。昨日もいたよな。
또 실패라는 말과 함께 정상을 내려가는 오오카. 자욱한 안개로 인해서 오오카는 잘못된 길로 내려가기 시작하고 결국 발을 헛디디고 맙니다. 落ちた？上からでも霧が登んなきゃ。몇 시간 뒤 다시 산장으로 내려왔지만 오오카를 만나지 못한 아라타. 엎친 데 덮친 격으로 GPS 신호조차 잡히지 않았는데요. 그리고 나오는 오오카의 유년 시절. オーカ誕生日おめでとう。オーカにはこれを。お母さんの形見のピアスだ。よく似合っているよ。ねえねえ、パパとママはどこで出会ったの？パパとママはね、富士山で出会ったんだ。富士山？高山病で座っているママに声をかけたのが始まりだったんだ。素敵。きっと桜花にも現れるよ。そんな運命の相手が。 발을 다쳐 움직일 수 없는 상황에 날은 점점 추워지고 오오카는 점점 절망에 빠지기 시작합니다. 그래도 생일 선물로 받은 귀걸이는 필사적으로 손에 꼭 쥐고 있었는데요. 그때 오오카를 비추는 한 빗줄기. 오, いた。手をお貸ししましょうか。 아라타는 아무 말 없이 다리를 다친 오오카의 모습을 보고 등을 내어줍니다. 그렇게 악천후를 뚫고 하산하는 아라타와 오오카. 점점 나빠지는 날씨에 연락이 되지 않자 나머지 자매들은 걱정이 되기 시작하는데요. お父さんが予定キャンセルして北京から帰るって。ねえ、二人とも平気かな？落ち着きなって。きっと新兄が何とかしてくれるよ。 오오카는 한참 고민하다 아라타에게 후지산에 올라온 이유를 이야기합니다. ショート動画の配信アプリで流行ってる動画があってね。大した動画じゃないの。形見を持って富士山頂に立つと亡くなった家族に会えたって、それだけの動画で、お母さんに会えたら相談したいことがあって。会えたのか。そうか。 오오카는 자신이 진짜 딸이 아니기 때문에 만나러 올 리가 없다며 눈물을 흘리기 시작하는데요. 大体居場所もわからないのにどうして助けに来たのよ。自分だって相談するかもしれないのに。自信があったからじゃダメか。まだ双子だと思ってるのは俺だけかよ。俺と本当の兄弟じゃないのにとか思ってんのか。本当の家族じゃないから助けに来るのは不自然だとか思ってんのか。だったら反省しろ。俺がお前を助けるのに理由はいらない。 그렇게 피가 이어져 있는 것보다 정서적 유대가 더 중요하다는 것을 알려주는 아라타. 몇 시간 뒤 산장에서 처치를 받고 둘은 드디어 후지산 초입으로 하산하는 데 성공합니다. ああ、いた、新任桜花ちゃん。本当だ、よかった。 모두들 오오카를 질책하기보다는 무사한 모습에 안도하는 모습인데요. 몇 시간 뒤 드디어 도착한 집. 그런데 왜인지 정신을 차리지 못하는 아라타. どうしよう。すごい熱。 그때 때마침 집에 도착한 아빠. 오오카와 아라타의 상태를 살펴보는데요. みんなも疲れただろ。早めに休むんだぞ。 잠시 후 오오카는 약을 먹고 잠든 아라타에게도 자신의 진심을 이야기합니다. 一つだけ嘘をついていたことがあるの。ママに相談したかったこと、もう一つあるの。それは私が新を好きかもしれないってこと。相談はできなかったけど、新の言葉を聞いて分かった。こんなこと許されるかわからないけど。 그리고 오오카는 미소를 지으며 쟁반을 들고 방을 나가는데요. 急にごめん、新。また来るね。 과연 시운제가의 자매들은 아라타를 중심으로 얽혀있는 복잡한 관계를 잘 풀어나갈 수 있을까요? 지금까지 2025년 2분기 애니메이션 시운제가의 아이들이었습니다. なんだよ今の。